맥락이 뭔지, 여기 이렇게 인사를 하고 있는 건지 폭행을 하고 있는 건지 사람을 구조하고 있는 건지도 이거를 이해시키려면 엄청나게 많은 데이터들을 따다가 네. 이 상황을 학습을 시켜야지 되는 건데, 또 다른 상황을 이해시키려면 또 다른 데이터를 구해야 됐고, 그래서 끊임없이 데이터를 구하고 모델을 학습하고 결과를 보고 이런 과정을 할 수밖에 없었던 거였고요. 그 다음에 이제 RLN 트랜스포머 나오기 전에 구조들은 좀 길어지게 되면 앞에 거를 잃어버리는 그런 문제들이 있어서 어떤 시간적 맥락을 추론하는 것은 거의 불가능했다라고 보시면 될 것 같고요. 오알람이 엄청 많았고 지금도 지능형 선별관제를 하고 있는 곳에서 이 알람을 꺼놓고 있는 이유도 이 오알람 때문에 이제 그런 상황입니다. 관제센터에서 저걸 알람을 꺼놓으면 어떡해요?